އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު އިސްލާހު ކުރަން އަޒުމް ކަނޑައަޅައިގެން މަސައްކަތް ފަށައިފިއްޔާ އިސާހިތަކު މުޅި މުޖުތަމަޢު ވެސް އިސްލާހު ވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ އެކަން އަންގާފަވާ ގޮތަކީ. އެއީ އަޅުގަނޑުމެން ވަރަށް ގިނައިން ބައިތެއް ގޮތުގަސް ކިޔާ ބައިތެއް ކީރިތި ޤުރުއާނުގަ އައިސް އޮންނަ އާޔަތެއް އެއީ. ރަޢުދު ސޫރަތުގެ 11 ވަނަ އާޔަތުގަ މި އޮންނަނީ. އޭގެ މާނައަކީ ހަމަކަށަވަރުން ބަޔަކު މީހުންގެ ޙާލެއް، އެބަޔަކު އަމިއްލައަށް ބަދަލުކޮށްފުމަށް ދާންދެން ﷲ އެބައެއްގެ ޙާލަތު ބަދަލެއް ނުކުރައްވައޭ. އެބަޔަކު އަމިއްލައަށް ބަދަލު ނުކުރާ ހިނދަކު. އުއްމަތުގެ ކާމިޔާބީއާ ބަދަހިކަމާ ގުޅުން ބިނާވެގެންވަނީ އެ އުއްމަތާ އިލާހީ ގުޅުމާ އޮންނަ ބަދަހިކަމެއްގެ މައްޗަށް. ހަމަ އެގޮތަށް ޤައުމެއްގެ ކުރިއެރުމާ ތަނަވަސްކަން ގުޅިގެންދަނީ އިލާހީ މަދަދާކަން މުސްލިމުންނަށް ވީތީ އަހަރުމެން ޤަބޫލު ކުރަން. ކީރިތި ޤުރުއާނަކީ މިގޮތުން ގުޅުން ބަދަހި ކުރަންޖެހޭ އިލާހީ ވަޙީ ބަސްފުޅު. ރާއްޖެ އިސްލާމްވި ފަހުން އެކި ދުވަސްވަރު އެކި ފަރާތްތަކުން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ހިތުދަސްކޮށްފައިވާކަން ދިވެހި ތާރީހުން އެނގެން އެބައޮތް. ޒަމާން ބަދަލުވެ، ކީރިތި ޤުރުއާން ކިޔަވައިދޭ އެދުރުގެތައް ޤުރުއާން ކުލާހަށް ބަދަލުވެ، ނިޒާމީ ގޮތެއްގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުތައް މެދުވެރިކޮށް، ކީރިތި ޤުރުއާން ދަސްކުރުމުގެ އެކި މަސައްކަތްތައް އެކި ދުވަސްވަރު ކުރެވިފަވޭ. ރައީސް މައުމޫނުގެ ދުވަސްވަރުގަވެސް ކީރިތި ޤުރުއާން ދަސްކުރެއްވި އެކި ބޭފުޅުންނަށް އިނާޔަތް ދެއްވާފަވޭ. އެހެންނަމަވެސް، ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގަ މިކަން އޮންނަން ޖެހޭ ހިސާބަކީ އެއީ ކަމަށް ޤަބޫލު ނުކުރައްވާ، ކީރިތި ޤުރުއާނަށް މުޖްތަމަޢުގަ ދެވޭ އިސްކަން އިތުރު ހަރުފަތަކަށް ޖެއްސެވުމުގެ މަސައްކަތް ފެއްޓެވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ވޭތުވެގެންދާ ދެ އަހަރުގެ ތެރޭގަ ޒުވާނުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެއްސުމަށާ، ކީރިތި ޤުރުއާން ދަސްކުރުމުގެ ޝައުގު އުފެއްދެވުމަށް އެކި މަސައްކަތް ސަރުކާރުން ވަނީ ކުރައްވާފަ. މިގޮތުން ކީރިތި ޤުރުއާން ދަސްކުރާ ޙާފިޒުންގެ ޝަރަފުގަ ފުރަތަމަ ފަހަރަށް ދަސްވެނިވުމުގެ ޙަފްލާއެއް ބާއްވާފަ ވަނީ މިއަހަރުގެ މާޗް މަހުގެ ތެރޭގަ. ފުރަތަމަ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ 24 ފަރާތަކުން ވަނީ ސަނަދު ޙާޞިލް ކުރައްވާފަ. އަދި މި ރަސްމިއްޔާތަށް ޚާއްޞަކޮށް ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ޙާފިޒުންނަށް ޚާއްޞަ ގައުންނެއް ތަޢާރަފްކޮށްފަވާއިރު، މި ގައުންނިން ދިވެހިންގެ ދީނާ، ދިވެހި ވަންތަކަމާ، ޢިލްމީ ޙަޟާރަތު ރަމްޒުކޮށްދޭ ފަދަ ގޮތަކަށް ވަނީ ފަރުމާކޮށްފަ. މީގެ އިތުރުން ކީރިތި ޤުރުއާން ދަސްކޮށްގެން ލިބޭ ސަނަދު ދިވެހިރާއްޖޭގެ ޤައުމީ ސަނަދުތަކުގެ އޮނިގަނޑުގެ ލެވެލް 4 ނުވަތަ އެޑްވާންސް ސެޓްފިކެޓެއްގެ ގޮތުގަ ޙާފިޒްކަމުގެ ސަނަދު ބަލައިގަތުމަށް މިހާރު ވަނީ ނިންމާފަ. ޙާފިޒުންނަށް މީގެ ކުރިން ދެމުންދިޔަ އިނާޔަތް އެކި ދުވަސްވަރު މަތިން އެކި ސަރުކާރުތަކުގަ ބޮޑުކޮށްފަވާއިރު، އެ އިނާޔަތް ދެގުނައިން އިތުރުކޮށްދެއްވުމަށް ނިންމަވާ މިމަހުން ފެށިގެން މި އިނާޔަތް ބޮޑުކޮށް ޙާފިޒުންނަށް 4000 ރުފިޔާ އިނާޔަތުގެ ގޮތުގަ ލިބޭނެ. ޤުރުއާން ހިތުދަސްކުރުމަކީ ޝަރަފަކަށް ހެއްދެވުމަށްޓަކާ، ކޮންމެ ދަރަޖައެއްގަ ފާސްވި ނަމަވެސް، ޙާފިޒުންނަށް ޤައުމީ އިނާމް ދިނުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މީގެ ކުރިން ޤައުމީ އިނާމް ލިބެނީ ހަމައެކަނި އެއްވަނަ ދަރަޖައިގަ ފާސްވާ ޙާފިޒުންނަށް. މި އުސޫލު ބަދަލުކުރައްވާ ޤުރުއާން ހިތުދަސްކޮށްފައިވާ 25 ފަރާތަކަށް މިދިޔަ އަހަރު ވަނީ ޤައުމީ އިނާމް ދެއްވާފަ. މިއަންނަ ރަމަޟާން މަހަކީ އެންމެ ގިނަ ޙާފިޒުން ރާއްޖޭގަ ސަނަދު ޙާޞިލް ކުރާނެ އަހަރު ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން ޤުރުއާން ހިތުދަސްކޮށްދޭ 20 މަރުކަޒެއްގަ މިވަގުތު 1434 ދަރިވަރުން ދަނީ ޤުރުއާން ހިތުދަސްކުރަމުން. އޭގެ ތެރޭގަ ހިމެނެނީ 783 އަންހެނުންނާ 651 ފިރިހެނުން. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އެންމެ ފަހުގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން މިވަގުތު ރާއްޖޭގަ 266 ޙާފިޒުން އެބަތިބި. 4 ލައްކަ މީހުންގެ އާބާދީއެއްގަ ޤުރުއާން ހިތުދަސް މީހުންގެ އަދަދު އިތުރުކުރުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތުން ޤައުމުގެ